আসসালামু আলাইকুম viewers, welcome to my channel RN Kitchen Studio। আজকে আমি বানাইরাম পিনহুইল সমোসা। পিনহুইল সমোসা বানানির লাগি ইখান নিছি আমি মাশ পটেটো। পটেটোরে বয়েল করিয়া মাশ করিয়া আনিছি। ইখানো আছে মেজারমেন্ট কাপে 1 1/4 কাপ মাশ পটেটো। এখন অ্যাড করমু হাফ টি স্পুন সল্ট আর 1/3 teaspoon chilli flake. Add করমু অনিয়ন। ইখানো নিছি মেজারমেন্ট কাপে 1/4 কাপ অনিয়ন। অনিয়নরে আমি একটু তেল দি ভাজিয়া তেল ঝরাইয়া নিছি, দিলাইরাম। 1 টেবিল স্পুন নিছি red paper. Red পেপাররে আমি ছোটো ছোটো করি কাটিয়া স্কুইজ করিয়া পানি ঝরাইয়া নিছি। ইখানো নিছি 1 tablespoon fresh chilli, 2 tablespoon নিছি ফ্রেশ করিয়ান্ডার। ভালা করি সবটা মিক্স করিয়া নিমু। মিক্স করা শেষ। পটেটোরে একটা সাইডে রাখিলাইমু আমি, রাখিয়া এখন পিনহুইল সমোসার লাগি do ready করমু। Do বানানির লাগি ইখানো নিছি আমি মেজারমেন্ট কাপে 1 cup plain flower, add করমু half teaspoon salt, 2 tablespoon normal তেল দিমু। ভালা করি মিক্স করিয়া নিমু। মিক্স করা শেষ, এখন আমি নরমাল গরম পানি অ্যাড করমু। পানি একটু কম অইছে, আবার আমি পানি অ্যাড করমু। Do ready, দেখো পিনহুইল সমোসার লাগি পারফেক্ট do অইছে। ডোরে আমি দুইটা ভাগ করিয়া নিমু। একটা ডোরে আমি রুটির বোলর মাঝে রাখিয়া লিড দিয়া কভার করিয়া রাখিলাইমু। আর একটা do দিয়া আমি বড় করিয়া একটা রুটি বানাইয়া নিমু। বড় করি একটা রুটি বানাইয়া নিছি। এখন আমি পটেটোর মিক্সচার একটা রুটির মাঝে ভালা করি সেট করিয়া নিমু। আত দিয়া চাপ দি দি সেট করমু। পুরা রুটি আমি ভরিয়া নিমু পটেটো দিয়া। রেডি অই গেছে, দেখতে খুবই সুন্দর লাগে। এখন আমি রোল করিয়া নিমু। দেখউক্কা। রোল করা শেষ, এখন আমি কাটিয়া নিমু। One finger size করিয়া কাটিয়া নিমু। দেখো, খুব সুন্দর অইছে, কালারফুল। একইভাবে আমি বাকি সবগুলারে কাটিয়া নিমু, সুন্দর করি শেপ দিমু। সবগুলা বানানি শেষ, এখন আমি ফ্রাই করমু। ফ্রাই করার লাগি কুকারো আমি তেল বওয়াইয়া রাখছি আগে থাকি, তেল গরম অই গেছে। বিসমিল্লাহির রহমানির রহিম। খুব নাইস কালার আইছে, দেখউক্কা, দেখতে খুবই সুন্দর লাগে। ওয়াও, মাশাআল্লাহ। এখন আমি তুলি লইরাম। পিনহুইল সমোসা রেডি। দেখউক্কা, দেখতে খুবই সুন্দর লাগে, খুব ক্রাঞ্চি অইছে। আমি একটা ভাঙ্গিয়া দেখাই, দেখতে খুবই সুন্দর লাগে। আমার ভিডিও যদি ভালা লাগিয়া থাকে, তো অবশ্যই আমার চ্যানেলটারে সাবস্ক্রাইব করবা, পাশে থাকা বেল বাটনও ক্লিক করবা, লাইক, কমেন্ট এবং শেয়ার করতে ভুলবা না। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।